కర్రీస్ ఇంకా వేరే సార్ టేప్ ఎట్లా తీస్తున్నారు చూపించండి. అంతేనా? గట్టి కొట్టట్లేదు. వెనకాల కానిస్తున్నారు కదా మేడం? అవును సార్. మేడం వెనకాల పెడుతున్నారు. అవును సార్. మొన్నటి వరకు లేకుండా సార్ బాగా తీసాడు టేప్స్ కూడా బాగా. ఇట్లా వెనకాల కానిస్తున్నారు మేడం. ఇట్లా అవును కొడుతున్నాను సార్, తీస్తుంటే 2 days నుంచి పెయిన్ ఒకటి బాగా అయింది. ఆపరేషన్ అంటే గ్యాస్ పోయింది. ఇప్పుడు మీరు ఇట్లా పెట్టినారంటే వాడు అట్లా తల వెనకాలకి వేస్తున్నారు. మీకు భయం అవుతుంది, అయినా కానీ ఇట్లా పట్టుకోవచ్చు మీ ఫింగర్. కొంచెం ఇట్లా మీరు ఈ హ్యాండ్తో సపోర్ట్ చేసుకొని పైకి ఎత్తితే తల వెనకాల అనేది తగ్గిపోతుంది. ఏమన్నా అయితే మీకు ఇక్కడ చేయి పట్టుకొని ఉన్నారు జారిపోకుండా. ఈ కప్పుడు హ్యాండ్తో కొట్టాలి. ఈ తల ఇట్లా వేస్తుంది కదా వెనకాలకి, దానికి సొల్యూషన్ అది కాదు. ఇది కొడితే సపోర్ట్ వచ్చినప్పుడు ఏమిటంటే గ్యాస్ పక్కన పెడుతుంది. ఇంతసేపు ఏడ్చినావు కదా, ఏదా సౌండ్ ఏది మధ్యలో సౌండ్